కోలుకోవడంలో హీలింగ్ ఉన్న అత్యంత వింత భాగం ఏమిటంటే, మనం మెరుగుపడటం మొదలుపెట్టినప్పుడు మనకు బాధ అనిపించడం మొదలవుతుంది. దానికి కారణాలు మనం కోల్పోయిన విషయాలు, మనల్ని నిరాశపరిచిన మనుషులు, మన చిన్నప్పటి మనం నిజంగా దేనికి అర్హులో అది దక్కకపోవడం. కోలుకోవడంలో బాధపడటం తప్ప వేరే మార్గం లేదు. కొన్నిసార్లు మీరందరితో మంచిగా ఉండటం ఎప్పుడు ఆపాలో తెలియక ఈ బాధ వస్తుంది. కొన్నిసార్లు మీరు నొప్పిని వ్యక్తం చేయగలిగే ఏకైక మార్గం కన్నీళ్లు మాత్రమే. కానీ కోలుకోవడంలో ఉన్న అందమే అది. మీ భావోద్వేగాలు రూపం తీసుకుని ఆపై విడుదలయ్యే ఆ సున్నితమైన స్థితిలో ఉండటం. అప్పుడు మీరు గ్రహిస్తారు, మీ బాధ మీ శత్రువు కాదు, అది మీ మార్గదర్శి. ఎక్కడ హద్దులు పెట్టుకోవాలో అది మీకు చూపిస్తుంది.